ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเก๊าเกศา แตบใต้ผติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้ว ไหว้สาปารมีธรรม พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้วในช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตรรัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกั๋นแล้ว ในวันนี้ก็เป๋นวันพุธตี้ 20 เดือนเมษายน พุทธศักราช 2565 ก็กู้เตื้อนั้นเฮาก็จะได้มาปะมาปบกั๋น ในเวลาตี 3 เกิ่งเถิงตี 5 แต่วันนี้ก็ได้สลับสับเปลี่ยน มาปะกั๋นในเวลาตี 5 เถิง 7 โมง ก็เป๋นรายก๋านเฉพาะกิจเนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นรายก๋านเฉพาะกิจ ในหลายๆ คลื่น หลายๆ สถานี บางเตื้อเฮาก็ได้ฟังในเวลาตี 3 เกิ่งเถิงตี 5 แต่วันนี้ก็ได้สลับมาในเวลาตี 5 เถิง 7 โมง บางพ่องก็ โอ้ ต้านอาจ๋ารย์เมินๆ ไหนมาปะกั๋นในเวลานี้ บางพ่องก็ก่ำลังได้ยินเสียงก็มี ก็ได้ปะกั๋นในรายก๋านเตสน์น้ำเตสน์ธรรม ตะกี้เฮาก็ได้ฟังรายก๋านจากตุ๊ลุงยอง ได้อู้ได้จ๋าอยู่เป๋นกู้เป๋นกีม กับศรัทธาญาติโยมตั้งแต่เวลาตี 3 มาเนาะ จ๋นเถิงเวลาตี 5 แล้วก็เวลาตี 5 จ๋นเถิงเวลา 7 โมงนี้ก็ได้มาปะมาปบกั๋นกับต๋นตั๋วอาตมาภาพ ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนาเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็วันนี้ก็มาปะมาปบก็ต่อกั๋นจากปุ๊ดก่อน ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรมนั้นก็ เฮาได้ไหว้พระปู๋จาพระรัตนตรัยตวยกั๋นก่อนเนาะ ศรัทธาญาติโยมย้อมจิตย้อมใจ๋ก่อน เฮาได้ไหว้พระกล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อนเน่อ เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธ Dhammaṃ namassāmi. กราบ Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. กราบ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป๊ตังปืน ตานะปารมี คือเป๋นผืนตั้งต่อ อุเบกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันผาบไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มาร ปี๋สาง ผายเผยตกตี้ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตี้หนองกว้างต่อกว้างแตกตี้ฟองนาหนองนานอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะท้านพระปุทธังเลย จุ่งมาผายโผดจุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่พระธรณี ออกมาลีดมวยผมอยู่ข้าง จางค้ายคายคาจางงาสับดิน ป๊นน้ำหนาทีลงพัดผาย ขอจ้างผายหากตบเต้าพญามารของเอา เอาปูนกั๋วกับยอมมือขึ้น ตูนหัวใจ๋เก๊าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมปานอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธาอินตา ธัมมาอินตา สังฆาอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้า ในวันนี้ยามนี้ คืนนี้จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอมสวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง กัณหะ อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละศรัทธาญาติโยม เฮาได้กล่าวกำปู๋จาพระรัตนตรัย ได้สวดสรรเสริญคุณพระพุทธเจ้า คือบทอิติปิโส สวดสรรเสริญคุณพระธรรมเจ้า บทสวากขาโต กล่าวสรรเสริญคุณพระสังฆเจ้า ในบทของสุปฏิปันโนแล้ว เฮาก็ได้ไหว้ปารมีเก้าจั๊น เอาไว้ป้องกั๋นภัยเป๋นตี้เปิ้ง ต๋ามแบบเบ้าของครูบาเจ้าสรีวิชัย ต๋นบุญแห่งเมืองล้านนา เฮาก็ได้ระลึกเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้าแล้ว เฮาก็ย้อมจิตย้อมใจ๋ จิตใจ๋เฮาก็พร้อมเป๋นดั่งภาชนะบุญ ตี้จะฮองฮับเอาพระสัทธรรมเตสนา วันนี้ก็จะได้นอบน้อมเอาพระธรรมเตสนา ต่อจากปุ๊ดตี้แล้ว พระเจ้า 10 จาติ วันนี้ก็จะมาเตสน์ผูกถ้วนแปด พระนารทะ ยิ่งด้วยอุเบกขาปารมี ก็เหลือแถมสองผูก ธรรมเรื่องนี้ก็จะจบละนา ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวน ป้อออกแม่ออกศรัทธาญาติโยมทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังเนาะ พระสัทธรรมเตสนา พระเจ้า 10 จาติ ผูกถ้วนแปด พระนารทะยิ่งด้วยอุเบกขาปารมี ก็เจิญจวนศรัทธาญาติโยมต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันตินเต วิวันเต หะระเต มินทิระยัง กันตินะ มะระจาระชัง กะเรเส เอวะเม สุตัง สูตรอันนี้อันพระพุทธเจ้าหากเตสนาปางเมื่อยังทรมานอยู่ป่าเจตวันสั่งสอน ยังปัณณะสัตว์ตังหลายมีภิกขุเป๋นต้นว่า ภิกขะเว ดูราภิกขุตังหลาย ในกาละอันข้ามล่วงป๊นไปแล้วเสี้ยงจิรกาล นั้นนัก วันนั้นยังมีพญาต๋นนึ่งจื้อว่าอังคันติ ก็เสวยเมืองมิถิลานครก็มีแล พญาต๋นนั้นยังมีลูกสาวผู้นึ่งมีนามว่ารุจิรากุมารีว่าอั้น ส่วนอันว่าพระอังคันติผู้นี้ยังมีอามาตย์เป๋นนักปราชญ์อยู่สามคน คนผู้นึ่งมีจื้อว่าวิจยา คนนึ่งจื้อว่าสุมาณา แถมคนนึ่งจื้อว่าอารัตตะ ว่าอั้น อันว่าเมืองมิถิลานี้ใหญ่กว้างมากนัก ไพร่ฟ้าเจ้าเมืองตังหลาย ก็อยู่โดยสวัสดีก็มีแล ในกาละเดือนยี่อันเป๋นเดือนทวนสอง ฤดูหนาวก็มารอด ดอกกุมุทก็เป๋นอันบานงามมากนักอยู่สอง ทาราบข้างต่างไปมานั้นแล เอตัมปะนาระติง ยังมีในคืนวันนึ่ง เป๋นวันอุโปสถศีลยี่เป็ง คืน 15 ค่ำ พร่ำว่าเป๋นเดือนทวนสองแห่งฤดูหนาว ท้าวกันติติราชอยู่บนผาสาทตี้นั้นก็ได้ไปปันตู่ป่องเบ็งจรดูอากาศ ท้าวก็หันพระจันทร์ขึ้นมาประตูละอากาศเป๋นอันรุ่งเรืองงามมากนัก พญา ก็มาคะเนงจ๋า ว่ากั๋นเถิงฤดูหนาวมารอดดังนี้ ควรจักกระตำอันใดอันนึ่ง หื้อเป๋นกิจจาดังจุปี๋มา อันจาพระอังคติคะเนงใจ๋สันนี้แล้ว ก็เรียกหามายังอามาตย์ตังสามแล ตี้นั้น พญาก็เจียรจ๋ากับโดยอามาตย์ตังสามนั้นว่า พลต อามาตย์โจรดูราอามาตย์ผู้ใหญ่รัตติยา คืนนี้พระจันทร์ก็มาส่องแจ้งเรืองงามมากนัก ฮิโดยมีแต๊ปันดังปกติมาล่วงแล้วจุปี๋ กั๋นว่าหันดอกขมุดบานงาม และพระจันทร์เต๋มดวง และก็ย่างเข้าสู่ฤดูหนาวดังนี้ เจ้าเขาตังหลายก็จักปากั๋นจมจื้นยินดี และมักว่าจักได้กระตำเซิ่งก๋านอันใดอันนึ่งไว้ บัดนี้ในกาละอันนั้นก็มารอดแล้วแล เจ้าเขาตังหลายปอยว่าจักกระตำอันใดจะลือ ตี้นั้นอามาตย์ผู้มีจื้อว่าอรัตตา ก็ยอมือขึ้นไหว้ทูลสาว่า ภันเต ข้าแด่มหาราชเจ้า อันว่าเมืองมิถิลาแห่งเฮามีหมู่พลาโยธาเสนาอามาตย์ก็หากมีมากนัก เฮาควรจักไปกระตำศึกผาบเอายังบ้านน้อยเมืองใหญ่ตังหลายมาไว้ยังได้สมปานมหาราชเต๊อะ ว่าอั้น ตี้นั้นสุมาณาอามาตย์ก็ทูลสาว่า ข้าแด่มหาราชเจ้า อันว่าก๋านอันไปฮบผาบเอาบ้านน้อยเมืองใหญ่ตังหลายมาไว้มากนักนั้น ปานดังผู้ข้าคะเนงใจ๋ไว้ว่าเป๋นก๋านลำบากหื้อแก่มหาราชมากนักแล แถมประก๋านนึ่งนั้น อันว่าเมืองมิถิลาก็มีอาณาเขตกว้างขวางมากนักอยู่แล้วแล ดังผู้ข้าคะเนงใจ๋กั๋นว่า ฤดูหนาวมารอด ดอกขมุดบานงาม พระจันทร์ก็ส่องแจ้งใสมากนัก สันนี้ก็หันสมควรว่ามหาราชเจ้า อย่าได้กึ๊ดอ่านยังก๋านตังหลายนั้นเต๊อะ ควรจักจัดเลี้ยงไพร่ฟ้าจาวเมืองตังเสนาอามาตย์หื้อเขาตังหลาย ได้กิ๋นอิ่มสนุกม่วนยินดีแต๊แล ว่าอั้น ส่วนว่ามหาราชเจ้าก็ฟังนนเตขับกล่อมควรจัดแล ตี้นั้นกาลวิจยะอามาตย์ก็กล่าวกำโอกาสทูลสาว่า ข้าแต่มหาราชเจ้า อันว่าเมืองมิถิลานี้เล่ารุ่งเรืองมากนัก อันว่าดอกขมุดก็เป๋นอันบานงาม พระจันทร์ก็มาเต๋มดวง แถมประก๋านนึ่ง ฤดูหนาวก็มารอดแล้ว ดังนี้เป๋นดังผู้ข้าคะเนงใจ๋ว่า เจ้าเขาตังหลายมีพญาเป๋นเก๊าเป๋นประธาน ก็สมเปิงควรจักตั้งสติปัญญาหากำฮู้ใส่ต๋น คือสมดังพระจันทร์เต๋มดวงมากนักนั้นแล ตี้นั้นพญาอังคติก็ถาม ยังอามาตย์วิจัยยะว่า ดูราอามาตย์ อันว่าก๋านอย่างนี้ เฮาจักไปแสวงหาได้ตี้ใดจา เฮาจักไปเปื้อถามไถ่ปัญหา หื้อได้ไขเสียยังความสะหลังสันเตหะสังกา พญาเมธิลา กันว่าได้ฟังอามาตย์มาโอกาสสันนั้น ก็มีใจ๋ใค่ไปหา ยังผู้ตี้ฮู้อัตถธรรมกั๋นแล เมื่อนั้นวิจัยยะอามาตย์ก็ไหว้สาพญาว่า ยังมีอวิจกาเป๋นผู้ฮู้ จื้อว่ากุณโณ ก็หากว่าอยู่ในสวนอุยยานตี้ป่าเมฆาหายวันปู๊นแล ตังสนตนละจะ อันว่าพญาอังคเต กันว่าได้ยินกำอันนั้น ก็มีใจ๋จมจื้นยินดีมากนัก เต๊าก็โป่งอาชญาอานัตแก่นายสารถี คือข้างดังดายังราชรถเล่มผาเสริฐ กันว่าบวนละมวลแล้ว ก็ปาปริวารมวลหมู่เข้าไปสู่ยังตี้อาชีวกะหั้นแล กันว่าไปรอดแล้วดังอั้น พญาอังคเตก็ไหว้สายังอาชีวกะว่า ภันเต ข้าแด่เจ้าผู้เจริญไปโดยอริยปัตตาตังสี่ หาพยาธิบ่ได้ ประก๋านนึ่ง เจ้ากูยังเลี้ยงอินทรีย์บ่ลำบาก และหูต๋าเจ้านั้นหากยังแจ้งใสเป๋นดังปกติดังเก่าจะลือ ตี้นั้นเจ้าอาชีวกะก็ตอบถ้อยเจียรจาว่า ดูรามหาราชเจ้า นี้ก็เป๋นไปต๋ามอริยปัตตาก๋านตังสี่ บ่ตุ๊กข์ยากลำบากสันใด อันนี้จักไปหายังก้อนข้าวปิณฑบาตหั้นแล ประก๋านนึ่ง อันว่าอินทรีย์ตังหกมีวายา หูต๋าเป๋นต้น ก็บ่ถ้อยเสียยังอันดี คือว่ายังแจ้งใสปกติดังเก่านั้นแล ดูรา มหาราชเจ้ามีจิตเจตประสงค์ได้แล ปอยมาสู่ยังตี้อยู่อรัญญานั้นจา ตี้นั้นพญาอังคเตก็ไขเล่าเก๊ากิริยากล่าวเป๋นคาถา ว่า กะถังธัมโม กะถังธัมมัง จะถังอัตถปริธัม ดังนี้ ดูราอาชีวกะผู้ฮู้ ข้านี้พระสงฆ์ ใค่ฮู้ยังปัญหาธรรมว่า ภันเต ข้าแด่เจ้าโกตน อันเกิดมาในกัสสปะโกตระโยปุคคโล อันว่าปุคคละผู้มีผญานั้น เฮาควรเปิงกระตำเสื่องใดจา ตี้อันจักเป๋นคุณเป๋นบุญ คือแก่ป้อและแม่ ปู่ย่าต๋ายายวงศาปี้น้อง ครูบาอาจ๋ารย์ สมณพราหมณ์ และผโยชนา คือแก่บ้านเมือง อันจา พญาอังคติถามปัญหาเซิ่งอาชีวกะก็มีแล อันว่าปัญหาตังหลายฝูงนี้ก็เป๋นมหาเสขะอันเลิกแลบมากนัก แต่ว่าเปิงดีควรไปไถ่ถามเซิ่งพระพุทธเจ้าอรหันตเจ้า และสาวกะเจ้าตังหลายมวลหมู่ ผู้อันเป๋นหมู่ศิษย์พระพุทธเจ้าเต้าอั้นได้ บัดนี้พระอังคติปอยมาถามปัญหาฝูงนี้ กับโดยอาชีวกาผู้อันบวชนอกศาสนา ถือมิจฉาทิฏฐิสันนี้ อัฏฐะ ในกาละนั้นเจ้าอาชีวกากั๋นว่าได้ยินพญาถามดังอั้น ก็ขานตอบกำไปว่า ดูรามหาราชเจ้า พลังอันว่าผละธรรมกริยาอันกระตำยังคุณคือแก่ป้อแม่ นาทิ ก็บ่มีแล กุโต มาตา อันว่าป้อและแม่ ปู่ย่าตายายตังวงศาปี้น้องก็มี บ่มีในโลกนี้และโลกหน้า ผู้เป๋นอาจ๋ารย์ก็บ่มีแล โย โก จิ ปุคคโล อันว่าปุคคละผู้ใดได้สั่งสอน คือเฮาได้ฮู้กองดีก็บ่มีแล ปุตตา อันว่าสัตว์ตังหลายเกิดมานี้ก็หากเสมอกั๋นเสี้ยงแล อันว่าจะคบยามยังผู้มีศีลมีธรรมก็หาบ่ได้แล ดูรามหาราชา นาทิ พละ อันว่าก๋ำลังก๋ายะนั้นก็บ่มีจะแล อันว่ากรรมก็ดี ผู้มีเปียรก็ดี ก็หาบ่ได้แล้วในโลกนี้นา ยะตานิยา ภูตานิ อันว่าสัตว์ตังหลายเกิดมาอย่างใด ก็หากว่าเป๋นดังนั้นแล โห จะ วิจโย อันว่าไต้เฮือตังหลายเตียงไหลไปต๋ามหัวเฮือแล สัตว์ใดดังอั้น โย สัตโต อันว่าสัตว์ตังหลายมวลหมู่ อนุกัสสันตัง ก็เตี้ยงว่าต๋ามสันนั้นแล จันตา สิทธิ กัปเป เต เสี้ยงกัปตังหลายอันได้ 34,000 กัป ก็หากอุปมาดังอั้นแล ดูรามหาราช ทานัง อันว่าก๋านคือตาน กะเลหิ ปุญญาตัง ก็หากตะว่าคนปาลาหากหื้อและได้สืบสืบกั๋นมาจะแล สีลัง อันว่าก๋านฮักษาศีลฟังธรรม และภาวนาก็ดี ก็ปอยว่าเสี้ยงปางเปล่าจะแล อันว่าเจ้าอาชีวกาผู้ถือมิจฉาทิฏฐิ ก็ได้กล่าวกำอันบ่ใจ้เป๋นกำสอนพระพุทธเจ้าสักเยื่องสักอัน คือแก่พญาอังคติ มีหลายประก๋านสันนี้ก็มีแล บ่เต้าแต่นั้น อาชีวกะก็ยังได้สำแดง อันหาผละบ่ได้ ก็โดยปาปกรรมอันเป๋นตางบาปนั้น จึงกล่าวเป๋นคาถาว่า สาติเม สังขตากายา อาทิวะโกปิโน เตโจ ปัณฑวี อุโปสันธา ดังนี้เป๋นต้น ดูรามหาราชเจ้า อิเม สัตตากายา อันว่ากายะเนื้อต๋นแห่งสัตว์ตังหลายก็ดี ปุคคโล อันว่าปุคคละผู้ใดได้ม้างเสียได้ มีธาตุตังสี่เป๋นต้น ก็จักได้จื้อว่าผาเสริฐแล อันว่าเจ้าอาชีวกะผู้นั้นได้กล่าวกำ อันเป๋นกำนัยยะต่างๆ นานา อันเป๋นกำสอนนอกกองธรรมแห่งพระพุทธเจ้าและพระปัจเจกเจ้า คือแก่พญาอังคติหั้นแล ตัตตา ในกาละนั้นอาจ๋ารย์ผู้จื้อว่าอาราธาก็กล่าวว่า หิ โดยมีแต๊แล ในกาละเมื่อจาติล่วงแล้วก่อนนั้นมา ข้าก็ได้เกิดเป๋นคน ยังได้ปู๋จาเจติยธาตุแห่งพระพุทธเจ้า จื้อว่ากัสสปะ โดยดอกไม้อโนจา คือหากมาได้แก่ดอกสะเอียงเตศ และในเมื่อเสี้ยงเขตอายุแห่งตน ก็ได้เกิดมายังขกูลพวกข้างัว ได้เสวยกรรมวิบาก ได้เป๋นคนตุ๊กข์ไร้เข็ญใจ๋มากนัก กันว่าต๋ายจากจาติอันเป๋นพวกข้างัวนั้นแล้ว ก็จึงได้มาเกิดเป๋นอามาตย์แห่งพญาบัดนี้แล ตัสมิง คะเน ในขณะนั้นยังมีจายผู้นึ่งมีจื้อว่าปิจกะ มันก็อยู่ในเมืองมิถิลานคร ก็หากว่าเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ หาข้าวของบ่ได้ มันก็ได้มาสู่ยังตี้อยู่สำนักเจ้าอาชีวกะตี้นั้นนานประมาณว่าได้ปี๋นึ่งก็มีแล ผิว่ามันนั้นก็ใส่ใจ๋ว่าจักจำระอุโปสถศีล บำเพ็งธรรมกับเจ้าอาชีวกะหั้นแล อันว่าจายผู้นั้นมันได้ยินพญาอังคติปักต้านเจียรจากับเจ้าอาชีวกะ กับตังอารัฏฐะอามาตย์โดยประก๋านต่างๆ ดังอั้น ปิจกะผู้นั้นก็ฮ้องไห้โดยเสียงดังนั้นแล โสราชา อันว่าพญาอังคติก็ได้ถามจายผู้นั้นว่า ดูราจายเข็ญใจ๋เหย มึงนี้ฮ้องไห้ก็โดยเหตุมีเยื่องใดจา ตี้นั้นจายผู้เข็ญใจ๋ก็ไหว้พญาว่า เตวา ข้าแด่มหาราชเจ้า ข้าก็มาระนึกฮู้ได้ยังจาติหนหลังก่อนนั้นว่า ข้าก็ได้เกิดมาเป๋นลูกเศรษฐีผู้นึ่ง กันว่าป้อแม่ต๋ายก็ละข้าวของสัมปัตติมากนักไว้ ข้าก็ได้ฮับเอายังข้าวของอันนั้นแล ก็ได้เป๋นดีมีข้าวของมากนักอยู่ในเมืองสังกัสสนครปู๊นแล ข้านี้เมื่อก่อนก็ยินดีหื้อตานมีเมตต๋าแก่คนตังหลาย ได้ฮักษาศีลฟังธรรมบ่ได้ขาด เมื่อผู้ข้าจากภวชาตินั้นแล้ว ก็ได้มาเกิดในมิถิลานครตี้นั้น บัดนี้สังบ่ได้ฮับยังส่วนกุศลบุญอันข้าหากได้กระทำไว้ปางเมื่อจาติก่อนแล ว่าได้เป๋นผู้ตุ๊กข์ยากไร้เข็ญใจ๋นั้นจา ตี้นั้น พระอังคติได้ยินกำอันบอกกล่าวเซิ่งจายขี้ไร้เข็ญใจ๋ว่า แต่จาติปางก่อนได้เกิดเป๋นลูกเศรษฐี ป้อแม่ต๋ายหนีละไว้เซิ่งข้าวของก็ได้แตนสัมปัตติอันนั้นเป๋นดีมากนัก และได้หื้อตานบ่ขาด ฮักษาศีลฟังธรรมอยู่ใจ๋ๆ กันว่าต๋ายจากจาติเมื่อก่อนนั้นก็ได้มาเกิดเป๋นคนอยู่ในเมืองมิถิลา และยังบ่ได้ฮับส่วนบุญกุศลอันนั้น ตะว่ายังเป๋นคนตุ๊กข์ไร้เข็ญใจ๋อยู่สันนี้ พระก็คะนิงใจ๋ว่า อันก๋านหื้อตานก็ดี ฟังธรรมฮักษาศีลภาวนาก็ดี บ่เป๋นประโยชนะสังสักอันแล อันว่าคุณป้อแม่ครูบาอาจ๋ารย์เจ้าก็บ่มี ก๋านว่าได้กระทำอันใดอันนึ่งไว้ก็เตี้ยงว่าสูญเปล่า อันจักหาผละบ่ได้ กันว่าต๋ายจากจาติอันนี้ก็ได้ เมื่อเกิดจาติหน้าเตี้ยงจักเป๋นดั่งใจ๋ คิดเลยเข็ญใจ๋สันนี้หนอ โดยเหตุว่าบ่ได้ฮับเอาส่วนผละบุญกุศลอันกระทำไว้แต่จาติปางก่อนกั๋นแล พญาอังคณีคะนิงใจ๋ สันนี้แล้วก็คะนิงใจ๋ว่ากระทำบุญบ่ได้ฮับส่วนบุญตานอันใดแล อันทราชา ในกาละนั้น พญาอังคณีได้ยินกำกล่าวเซิ่งปุคคละตังสอง มีต้นว่าอาชีวกะและอันตราอามาตย์มากล่าวกำอันผิดตำนองกองธรรมเป๋นมิจฉาทิฏฐิ ก็กล่าวกำอันผิดว่าเป๋นถูก พญาก็ขันจอบโดยจุประก๋าน จึงกล่าวจ๋าอำลาวาจีวกะคืนสู่ยังตี้อยู่เมืองมิถิลาก็มีแล ตี้นั้นลำดับไปไปนา พญาอังคณีหันผิดเป๋นจอบ ก็ประกอบกรรมอันบ่ดีต่างๆ นานา อันเป๋นกองแห่งมิจฉาทิฏฐิ บ่อยู่ต๋ามถ้อยกองธรรม เป๋นดังแต่ก่อนมา บ่ดูแลสุขทุกข์แก่ไพร่ฟ้าจาวเมือง กระทำไปในตางอันบ่จอบบ่ควรอยู่ใจ๊ใจ๋กั๋นแล ตี้นั้นนางโรจิรากุมารี อันเป๋นลูกสาวแห่งพญาอังคณีนั้นได้ฮู้และหันพญาอันเป๋นป้อต๋นได้กระทำอันบ่จอบผิดจากกองธรรม มีต้นว่าเป๋นมิจฉาทิฏฐิหันผิดเป๋นจอบ บ่ขาด นางน้อยนาฏก็มาต๋ามก้อยหมองใจ๋ ก็ปริวารมวลหมู่เข้าไปสู่ตี้ป้อแห่งต๋น ก็ไหว้สาว่า ข้าแด่ป้อพญาปิตาเจ้า ข้ามีความโศกเศร้าหมองใจ๋ ตี้หันป้อกระทำอันใดบ่ถูกผิดจากกองธรรม ขอพระองค์คำป้อเจ้า ละเลิกนี้เสียยังกองอันบ่จอบเป๋นกิเลสและตัณหานั้นเต๊อะ ว่าอั้น ตี้นั้นพญาอังคณีผู้เป๋นป้อกำลังเสวยน้ำจัณฑ์มึนเมาอยู่สันนั้น พญาก็ฮ้องด่านางโรจิราลูกต๋นมีประก๋านต่างๆ นานานั้นแล ตี้นั้นนางกุมารีผู้เป๋นลูกฮ้องไห้เสียใจ๋มากนัก นางก็อธิษฐาน ขับไหว้เซิ่งเตปะไท้เมืองบน โดยเตจะแห่งอธิษฐานอันนั้นก็ได้ไปเกิด ฮอดจั๊นฟ้าเมืองบนก็มีแล ตันตาโปเตสันโต นารันโต ในกาละนั้นหนอ พระโพธิสัตว์เจ้าปางนั้นได้ไปเสวยสาลีอยู่จั๊นฟ้าปายบนเตวโลก มีจื้อว่านารัตตาว่าอั้น ส่วนอันว่ามหาสัตว์เจ้าฮู้ว่านางโรจิราอธิษฐาน ไหว้วานว่าพญาอังคณีผู้เป๋นป้อแห่งต๋นได้กระทำอันบ่จอบผิดไปจากขอบกองศีลกองธรรม เป๋นมิจฉาทิฏฐิดังอั้น มหาสัตว์เจ้านารัตตะผู้มีพรหมวิหารตังสี่ก็ได้เสด็จจากฟ้าลงมาสู่โลกลาเมืองคน มาเนรมิตโตน คือเป๋นดังราศีมาสุราจันทนี มิถิลาแล้วก็เข้าไปสู่ยังปราสาทแห่งพญาอังคณีราชก็มีแล ตี้นั้นพญาอังคณีมหาราชหันยังนารัตตะงาม อาจนักหนาก็จริง เจียรจ๋าถามถ้อยว่า ดูราต้านเป๋นใผ ดังลือพระนาราตา ต๋นหนุ่มเนาก็ได้บอกเล่าเก๊ารอดป๋าย คือพญาต๋นบุญผายองอาจ ได้ฮู้แจ้งขวาดโจภาก๋าน พระปูบาลอังคติก็ตูลสา คือพระนาราตานั่งเหนืออาสนะแต้นแก้ว พระนาราตาต๋นบุญผ่านแผ้วก็ได้ไขว่าตี้สอนกล่าวบอก คือยังต้านเต้าปูบาล คือได้ฮู้ยังกิจก๋านอันเป๋นบาปเป๋นบุญ คือได้ฮู้เถิงยังคุณต่างๆ นานา ว่าคนมนุษย์สาโลกใต้ กันว่ากระตำกรรมใดไว้ก็ดี กรรมอันนั้นก็บ่หนีไปจากแลนา ตี้นั้นพญาอังคติธิราชได้ยินกำโอกาสสอนปัน เต้าก็มาคะนิงหันกึ๊ดได้ว่าต๋นนั้นไส้กระตำบ่ดี เป๋นตางมิจฉาทิฏฐินอกรีตผิดจากจารีตกองธรรม ก็ไขกำโอกาสว่าต่อนี้ไปผู้ข้า จักเอาศีลห้าศีลแปดมาฮักษาแขวดกับต๋นตั๋ว จักบ่เมามัวตังบาปแลนา และพญาก็ถามยังเจ้านาราตะว่า ดูราเจ้าต๋นมีบุญอันก้าอันใดลงมาโผดผู้ข้านี้ไส้ สังว่าฮู้ได้อันจา ตี้นั้นพระนาราตะก็ไขกิริยาว่าดังนี้แล้วก็เอามือจี้ไปตี้นางรุจิรา ผู้อันเป๋นราชาธิดานั้นเล่า อันว่านางหน่อเนาได้อธิษฐานกั๋นหน่อ ตะลงญาณกล่าวแล้วก็ลาพระต๋นแก้ว คืนสู่ไปยังตี้อยู่พรหมโลกปู๊นก็มีแล ตี้นั้นพญาอังคติก็สรรเสริญนางรุจิราว่าเป๋นผู้ฮู้กตัญญูตาต่อป้อแม่ ยามเมื่อได้หลงเป๋นมิจฉาทิฏฐิผิดแก่กองธรรมนั้นแล ตี้นั้นไปไปนาพญาอังคติก็อยู่ในศีลในธรรมบ่ขาดบ่ประมาทตั้งตาน ก๋านอเนจก๋านต๋ายจากจาติเป๋นคนก็ได้นำเอาต๋นไปเกิดจั๊นฟ้าเลิศเตวโลกเมืองบน เป๋นเตวบุตรต๋นวิเศษก็มีนั้นแล ภิกขเว ดูราภิกขุตังหลาย ข้าพระตถาคตะปางนั้นได้เกิดเป๋นนาราตะมหาพรหม ก็ได้สั่งสอนยังพญาอังคติอันได้ไปสมาคมกับด้วยคนปาลาหาพญาปัญญาบ่ได้ เป๋นดั่งคนต๋าบอดนั้นแล ดวดได้เป๋นมิจฉาทิฏฐิหันผิดเป๋นจอบ ดั่งอุปมาเปรียบไว้ตั๋วป๋าอันเน่าอันเหม็น ปอยเอาใบคาห่อไว้สันใด อันว่าใบคานั้นก็เตี้ยงมั่นไปกั๋นแล ตัสมาเหตุดังอั้น คนตังหลายมวลหมู่อย่าได้ไปหาสู่ยังคนอันต๋าปาลา เสมอดั่งต๋าบอดอันจักเป๋นหนตางไปสู่นรกอบายตังสี่นั้นแล เหตุนั้นผู้มีผญา ควรเปิงแต๊แลไปหาสู่กับโดยนักปราชญ์ผู้มีศีลมีธรรม ก็จักได้จื้อว่าเผี้ยวถางตางเตียว อันจักได้ไปสู่รอดนิรปานเจ้าแต๊ดีหลีแลนา สัตถา อิมัง ธัมมเตสนัง จาตกัง สมุททาเนสิ พระพุทธเจ้ากล่าวเต้านั้นแล้วก็จักจุมนุมมายังจาตกะอันนี้ จึงกล่าวเป๋นคาถา วา อะระหันโต เตวะทัตโต สิงคุโณ อาเส ปัตตะ จีวิจะโย สารีปุตโต โมคคัลลาโน ปิจโก สุนักขัตโต ราชวิปุโร กุโณ อาสี อาเจ สังโฆ อานันโต รุจิยา ราชานัง ปัสสันตะ มหาพรหม โพธิสัตโต มารันโท อินทิกะโต นารันโท อาจา สัมมาสัมพุทโธ เอวัง ทาเรตะ จาตะกัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่าอัตถะอามาตย์วันนั้น คือหากมาได้เตวะทัตเถรและนาวิชยะอามาตย์วันนั้น คือหากมาได้สารีปุตตะเถรและนาสุมาณะอามาตย์ คือหากมาได้ภัททะเถรและนาปิจกะจาย ผู้จายผู้ยากเข็ญใจ๋วันนั้นไส้ คือหากมาได้มหาโมคคัลลานะเถรและนา ส่วนอันว่าอาชีวกะนั้นไส้ คือหากมาได้สุนักขัตตะและนา ส่วนว่านางรุจิราผู้เป๋นลูกสาวพญาอังคติวันนั้นไส้ คือหากมาได้นางอุปาลาวนาเถรีและนา ส่วนว่าพญาอังคติเต้าราชยศองอาจมิถิรานั้นไส้ คือหากมาได้มหากัสสปะเถรเจ้า โพธิสัตว์โต ส่วนอันว่าเจ้านาราตาต๋นองอาจเสด็จหยาดลงมาเมืองคน มาสอนเต้าทอยพญาอังคติ คือเป๋นเจ้าเมืองมิถิรา หื้อละเสียยังมิจฉาทิฏฐิวันนั้นไส้ คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา เสสะปุทธปาริสา ส่วนอันว่าคนตังหลายมวลหมู่อันตั้งอยู่ในกองธรรมนั้นไส้ คือหากมาได้ปุทธปาริษัทตังสี่แห่งพระตถาคตะ ในกาละบัดนี้แลนา ตุมเห ภะวันตา ต้านตังหลายเหยมวลหมู่ได้เข้ามาสู่ฟังธรรม บ่ขาดจั่ววันศีลลำดับมาได้ จื้อว่าบ่ประมาทในจีวิตแห่งต๋น อันว่าบุญกุศลนั้นปุคคละผู้ใด ได้กระตำปุคคละผู้นั้นเตียนย่อมได้เป๋นบุญจักกระตำแตนกับนั้นบ่ได้ ต้านตังหลายได้ฟังธรรมแล้วสะหนำจ๋ำจื้อไว้ เอาเป๋นไม้ไต้สอนตั๋วเก่าหื้อได้ ไปรอดนิรพานเจ้าแด่เต๊อะ แม่นญาติกาป้อแม่ปี้น้องอันต๋ายจากห้องเมืองคน ได้เอาธรรมตัสจาติมาตานก้ำจูศาสนา ไปหน้าได้อุทิศส่วนบุญกุศลไปหาผู้อันต๋ายไป ไปหน้าเตียนย่อมว่าจักได้ผละอานิสงส์มากนัก อันจักหื้อได้ ป๊นจากตี้ตุ๊กข์ยาก ได้พรากจากตี้ผาน ได้สุขเจยบานไป ไปหน้าบ่อย่าจะแลนา นารัตตะจาตกัง นิทธิตัง กิริยาอันกล่าวยังละนารัตตะมหาพรหม อันกล่าวยังของอุเบกขาปารมี ตัสจาติถ้วนแปด อันมีในจาติมหาสันนิบาต ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้เตสน์เตสนาธรรม พระนารัตตะ ยิ่งโดยอุเบกขาปารมีก็ปริปูรณัง จบลงไป เป๋นตี้เรียบร้อย โอ้ ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย สองหน้าเต๋มเลย โอ้ อิดเหมือนกั๋นเนาะ เฮ้อ เตสน์ธรรมสองหน้าเต๋ม นารัตตะเนาะ นารัตตะ หรือว่านารัตถะ นี่ ถ้าเป๋นภาษาไทยบ้านเฮาก็ฮ้องพระนารัตตะ ได้สร้างอุเบกขาปารมี สร้างโพธิสมภาร เปื้อตี้จะได้ตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋นก่อน อันว่านารัตตะนี่ ก๋านสร้างอุเบกขาปารมี ก็ได้มีพระราชาพระองค์นึ่ง ทรงพระนามว่าอังคติราช ครองเมืองมิถิลา เป๋นผู้ตี้ตั้งมั่นอยู่ในทศพิธราชธรรม พระธิดาของพระเจ้าอังคติราชมีนามว่าจุฬาราชกุมารี มีรูปโสมนมพรรณงดงาม ซึ่งพญาอังคติราชก็มีใจ๋ฮักใคร่พระธิดาเป๋นอย่างยิ่ง คืนวันนึ่งนั้นเป๋นเทศกาลมหรสพ ในธรรมเปิ้นว่าเดือนยี่เป็ง เป๋นเดือนตี้สองในก๋านเข้าฤดูหนาว ประชาชนก็ปากั๋นตกแต่งเคหสถานอย่างสวยสดงดงาม พญาอังคติราชก็ประทับอยู่ท่ามกลางเหล่าอามาตย์ในปราสาทใหญ่ประดับประดาอย่างวิจิตรพิสดารตระก๋านต๋า พระจันทร์ก็ก่ำลังทรงกลดเด่นอยู่ในก๋างต๊องฟ้า พระราชาก็ทรงปรารภกับหมู่อามาตย์ว่า ราตรีอย่างอี้นี่เป๋นตี้น่ารื่นรมย์ เฮาจะทำอะหยังหื้อเพลิดเพลินดีน้อ ลลาตะอามาตย์ก็ทูลว่า ขอเดชะป้อพญาเป๋นเจ้า ควรจะเตรียมกองทัพใหญ่ยกออกไปกวาดต้อนดินแดนน้อยใหญ่หื้อเข้ามาอยู่ในพระราชอำนาจพระเจ้าข้า สุนามะอามาตย์ก็ทูลว่า ทุกประเทศใหญ่น้อยก็มาสวามิภักดิ์อยู่ในพระราชอำนาจหมดแล้ว ควรตี้จะจัดก๋านเลี้ยงดูดื่มอวยชัยหื้อสำราญ และก็หาความเพลิดเพลินจากระบำรำฟ้อน วิชัยอามาตย์ก็ทูลว่า ข้าแด่พระมหาราชเป๋นเจ้า เรื่องก๋านระบำดนตรีฟ้อนฮ้องนั้นก็เป๋นสิ่งตี้พระองค์ได้ทรงทอดพระเนตรอยู่แล้ว ในราตรีอันผุดผ่องใสอย่างอี้ ควรไปหาสมณพราหมณ์ผู้ฮู้ธรรม แล้วนิมนต์ต้านมาแสดงธรรมจะเป๋นก๋านควรกว่าพระเจ้าข้า อี้ลุง พระราชาก็ปอใจ๋ในกำทูลของวิชัยอามาตย์ ก็ตรัสถามว่า เออ แล้วเฮาจะไปหาใผตี้เป๋นผู้ฮู้ธรรม ลลาตะอามาตย์นี่ก็แนะนำว่า มีชีเปลือยรูปนึ่งอยู่ในมิคทายวัน เป๋นพหูสูตร พูดจ๋าน่าฟัง ต้านคงจะจ้วยขจัดข้อข้องใจ๋ของเฮาตังหลายได้ มีจื้อว่าคุณาจีวกะ พระเจ้าอังคติราชก็ได้ทรงฟังแล้วก็มีความจมจื้นยินดี ก็สั่งหื้อเตรียมขบวนเสด็จไปหาชีเปลือยจื้อคุณาจีวกะนั้น เมื่อไปเถิงตี้ก็ทรงเข้าไปหาคุณาจีวกะ ตรัสถามปัญหาธรรมตี้พระองค์สงสัยว่า บุคคลใดพึงประพฤติธรรมกับบิดามารดาอาจ๋ารย์ บุตรภริยาอย่างใด เหตุใดชนบางพวกจึงบ่ตั้งอยู่ในธรรม และมีหลายๆ แถงกำถาม กำถามเหล่านี้เป๋นปัญหาธรรมจั้นสูงอันยากตี้จะตอบได้ ยิ่งคุณาจีวกะนี่เป๋นมิจฉาทิฏฐิผู้โง่เขลาเบาปัญญาด้วยแล้ว บ่มีตางตี้จะเข้าใจ๋ได้ คุณาจีวกะก็จึงแกล้งทูลไปในตางอื่นว่า พระองค์จะสนพระทัยเรื่องเหล่านี้ไปเยียะใด บ่มีประโยชน์อันใดเลย โปรดฟังข้าพเจ้าเต๊อะ ในโลกนี้บุญบ่มี บาปบ่มี ป รโลกบ่มี บ่มีบิดามารดาปู่ย่าตายาย สัตว์ตังหลายเกิดมาเสมอกั๋นหมด จะได้ดีหรือชั่วก็ได้คนเดียว ตานบ่มีผล ร่างกายตี้ประกอบขึ้นมานี้ เมื่อต๋ายไปแล้วก็สูญสลายแยกออกจากกั๋นไป สุขตุ๊กข์ก็สิ้นไป ใผจะฆ่าจะทำร้าย ทำอันตรายก็บ่เป๋นบาป เพราะบาปมันบ่มี สัตว์ตุ๊กจ๋ำพวกเมื่อเกิดมาครบ 84 กัปก็จะบริสุทธิ์ป๊นตุ๊กข์ไปคนเดียว ถ้ายังบ่ครบก็จะทำบุญทำกุศลเต้าใดก็บ่อาจบริสุทธิ์ไปได้ แต่ถ้าเถิงก๋ำหนด 84 กัป แม้จะทำบาปนักก็จะสามารถบริสุทธิ์ไปคนเดียว พระราชาได้ฟังดังอั้นก็ตรัสถามว่า ต้านอาจ๋ารย์ โอ้ ข้าพเจ้านี่โง่เขลาเบาปั๋ญญา ข้าพเจ้ามัวหลงเจื้อว่าทำความดีแล้วจะไปสู่สุคติ อุตสาห์พากเพียรบำเพ็ญกุศลกรรม บัดนี้ข้าพเจ้าฮู้แล้วว่าบุญบ่มี บาปบ่มี ผลกรรมใดๆ บ่มีตังสิ้น บุคคลจะบริสุทธิ์คนเดียวเมื่อเถิงก๋ำหนดเวลา แม้แต่ก๋านฟังธรรมจากต้านอาจ๋ารย์ก็หามีประโยชน์อันใด ข้าก็ขอลาไปก่อนเต๊อะ เมื่อเสด็จปิ๊กมาเถิงพระราช